네, 케빈이고요. 뭐뭐 있는지 그냥 한번 간단히 보시면 되지 않을까. 일단 여기는 옆쪽에 가게고요. 아주 우측으로 바로 가겠습니다. 스뱅 30년군요. 일단 케빈이 면세가 안 돼요. 면세도 안 되다 보니까 지금 보이는 가격 그대로 보시면 되고. 와, 3월리 스트러스 아일라 은근 싸다고 해야 되나? 1976. 다른 거네 서로. 가격표가 서로 다르네요. 3월 스크류 3월리 거가 132,000. 어란 25년 68,200원 싼 편이고요. 니카구나. 대충 이런 느낌이고, 그리고 옆쪽으로 가시죠. 이거는 다 택배 보내시는 건가? 다 소린갑네. 멋지다. (2024군요) 이번에 2025가 다 풀려가지고 괜찮을 겁니다. 스태그 36,300이면 괜찮은데. 스태그 36,300이면 괜찮다. 스뱅 12 175주년에 맥12 구형은 25,300이고 아주 크컷하고는 살짝 가격이 애매하긴 하죠. 맥 이제 CS 이 가격. 놀라. 틸링 100개당 발렌타인 30. 바틀만 있는 게 29,700. 그래도 마실 분은 바틀만 있는 것도 나쁘지 않죠. 29,700. 딱 구형인가 보다. 그리고 여기 상자 있는 거는 35,200. 35,200이면 저렴한 편이죠. 29,700이면 나쁘지 않고. 오토모 11년이나 15.3은 35,200이네. 블랑통 2023 12,100. 센다이나 묘이치 10년에 26,400에 타케지로 17하고는 살짝 가격대가 있습니다. 여자키 10년 여기에 2025던가 이게 맞네. 2025가 17,600이고요 여기랑 위쪽에도 참 면세만 돼도 정말 좋은 게 많을 텐데 면세가 안 되니까 살짝 아쉬운 게 좀 많습니다. 몰트리오 정가입니다. 사시지.
나머지도 가격대는 나쁘지 않다. 어허. 그렇습니다. 여기 안쪽에 보시죠. 스미마셍. 1번도 25,300이면 싼 편이에요. 옥션 가격이 2만엔 후반대까지거든요. 1번도 괜찮은 편이고. 다들 지나다니시니까 여긴 좀 빨리 패스하고. 일본에서 아이스크림이 정말 인기가 많습니다. 그래서 가격이 비싸요. 도쿄는 그래도 싼 편이고 13,700이 정가니까. 이쪽이랑 스바스나 발렌타인 쪽을 이쪽으로 옮긴 것 같은데? 발렌타인이 원래 저 뒤쪽 아니었나? 이걸 좀 전에 여기 옆에서 밥 먹었었는데 와 존나 맛없어요 진짜. 진짜 18시간 만에 먹은 밥인데 먹자마자 아 실패다라는 말이 들 정도. 구글 평점 보니까 3점이더라고. 진짜 가지 마세요. 1800엔 날림. 돈 주고 약간 쓰레기 사 먹는 느낌이라고 해야 되나. 참 그런 느낌이 싫습니다 저는. 대충 다른 데 갈 거라 가지고 급하게 먹은 거라. 와 16,500 개저렴. 상자에 있는 거는 16,500입니다 정가가 근데 39,500이에요 얘가. 진짜 그거 치고는 싼 거예요. 이것도 3,300이면 괜찮은 편입니다. 그거 말고는 또 괜찮아 보이는 게 프롬 더 비를 4,400엔인가. 뭔가 엄청 우와 정도까지는 그나마 한국 분들한테는 스테이크 정도. 그 나머지 적당히 뭐 저렴한 것들 그런 것들만 있지 않을까 싶긴 합니다. 아무튼 뭐 봐주셔서 감사하고요. 또 뭐 바이바이 시죠.